सूर्याष्टकम्। आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। त्रैगुण्यं च महासूरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। गृंहितं तेजसां पुञ्जं वायुराकाशमेव च प्रियं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम्। बन्धूकपुष्पसङ्काशं हारकुण्डलभूषितं एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं लोककर्तारं महातेजःप्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। श्रीविष्णुं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। सूर्याष्टकं पठेन्नित्यं ग्रहपीडाप्रणाशनं नव्याधिशोकदारिद्र्यं సూర్యలోకం చ గచ్చతి. ఈ సూర్యాష్టకమును నిత్యము పఠించువారికి గ్రహపీడలు తొలగును, దరిద్రులకు సంపద లబ్బును, పుత్రలాభము కలుగును. ఆదివారమున ఉప్పును స్త్రీలను తైల మధుమాంసములను విసర్జించినచో సూర్యుని కృపాపాత్రులు కాగలరు. ఇది సూర్యాష్టకం సమాప్తం. ఆదిదేవ నమస్తుభ్యం ప్రసీద మమ భాస్కర దివాకర నమస్తుభ్యం ప్రభాకర నమోऽस्तु ते. సప్తాశ్వరథమారూఢం ప్రచండం కశ్యపాత్మజం శ్వేతపద్మధరం దేవం తం సూర్యం ప్రణమామ్యహం. లోహితం రథమారూఢం సర్వలోకపితామహం మహాపాపహరం దేవం తం సూర్యం ప్రణమామ్యహం. త్రైగుణ్యం చ మహాసూరం బ్రహ్మవిష్ణుమహేశ్వరం మహాపాపహరం దేవం తం సూర్యం ప్రణమామ్యహం. గృంహితం తేజసాం పుంజం వాయురాకాశమేవ చ ప్రియం చ సర్వలోకానాం తం సూర్యం ప్రణమామ్యహం. బంధూకపుష్పసంకాశం హారకుండలభూషితం ఏకచక్రధరం దేవం తం సూర్యం ప్రణమామ్యహం. తం సూర్యం లోకకర్తారం మహాతేజఃప్రదీపనం మహాపాపహరం దేవం తం సూర్యం ప్రణమామ్యహం. శ్రీవిష్ణుం జగతాం నాథం జ్ఞానవిజ్ఞానమోక్షదం మహాపాపహరం దేవం తం సూర్యం ప్రణమామ్యహం. సూర్యాష్టకం పఠేన్నిత్యం గ్రహపీడాప్రణాశనం నవ్యాధిశోకదారిద్ర్యం సూర్యలోకం చ గచ్చతి. ఈ సూర్యాష్టకమును నిత్యము పఠించువారికి గ్రహపీడలు తొలగును, దరిద్రులకు సంపద లబ్బును, పుత్రలాభము కలుగును. ఆదివారమున ఉప్పును స్త్రీలను తైల మధుమాంసములను విసర్జించినచో సూర్యుని కృపాపాత్రులు కాగలరు. ఇది సూర్యాష్టకం సమాప్తం.